기침, 가래 잡는 천연 해독 3대 음식. 숨이 자주 답답하고 기침이 늘었다면 지금 폐 속에 미세먼지가 쌓이고 있다는 신호입니다. 운동보다 이 세 가지 음식이 먼저입니다. 첫째, 배. 폐를 씻어주는 천연 클렌저예요. 루테올린 성분이 염증을 줄이고 가래를 묽게 만들어 기관지를 깨끗하게 청소해줍니다. 따뜻한 배숙으로 먹으면 효과는 2배. 둘째, 도라지. 사포닌이 가래와 미세먼지를 밖으로 밀어내 기관지를 맑게 만들어줍니다. 만성기침이나 목이 칼칼할 때 최고예요. 셋째, 마늘. 폐 속 세균과 바이러스를 없애는 천연 항생제입니다. 알리신 성분이 염증을 잡고 면역을 올려줍니다. 기침이 잦을 땐 약보다 식탁이 먼저입니다. 오늘부터 폐를 위한 음식 챙겨 드세요.